హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ద కిల్లర్ ఛానల్. ఫ్రెండ్స్, ఎవరైనా కుక్కలు అమ్మాలనుకుంటే మన ఛానల్ వాట్సాప్ నెంబర్కి మెసేజ్ పెట్టండి. ఫ్రెండ్స్, ఇవాళ మీకోసం డాబర్మెన్ పప్పీస్ తీసుకొచ్చాను. ఈ హైదరాబాద్ దగ్గర గట్కేశ్వర్ దగ్గర ఉన్నాయి. అండ్ ఒక మేల్ పప్ అండ్ ఒక ఫీమేల్ పప్ అవైలబుల్లో ఉంది. మేల్కి ఏమో 14K డిమాండ్ చేస్తున్నారు అండ్ ఫీమేల్కి ఏమో 12K డిమాండ్ చేస్తున్నారు. ఇది హోమ్ బ్రీడ్ పప్స్ అండ్ ఇవి నియర్లీ 38 డేస్ ఉన్నాయి అండ్ 3 kgs వెయిట్ దాకా ఉంది అని చెప్పారు. ట్రాన్స్పోర్ట్ ఫెసిలిటీ మాత్రం లేదు అని చెప్పారు ఫ్రెండ్స్. అండ్ ఎవరికైనా నచ్చితే మీరు టైటిల్లో కాంటాక్ట్ నెంబర్ ఇస్తాను, ఓనర్ని కాంటాక్ట్ అవ్వచ్చు. ఫ్రెండ్స్, మన ఛానల్ని కూడా సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్.